오늘 공연 되게 재밌었고 확실히 저는 좀 아미 여러분들 앞에서 공연을 할 때 되게 미안해. 이거를 맞아요, 졸려서 그런 거예요. 아무튼 좀 힘을 많이 받는 것 같아. 오늘도 많이 느꼈어. 이제 요즘 제가 막 활동이 많았던 게 아니니까. 근데 오늘 되게 많이 느꼈는데 확실히 앞에 이렇게 아미 여러분들 있는 거랑 없는 거랑 확실히 차이가 큰 것 같아. 힘이 다르다고 해야 되나? 약간 원래 어제보다 오늘 몸 상태가 더 안 좋았거든요. 솔직하게 얘기하면 오늘 계속 기침이 나오는 거예요. 계속 막 숨 쉬는데 너무 막 스트레스 받길래 오늘 괜찮을라나 했는데 딱 그 인터뷰 시작하는 시점부터 공연하기 그 이후까지 그냥 그 호흡에 대한 그 생각들이 아예 없었어. 그냥 너무 재밌었고 확실히 아미가 있어야 돼. 난 콘서트가 맞아. 그래서 이번에 생방송 하는 것도 너무 재밌었고 솔직히 좀 그런 거 있었거든. 내가 미묘하게 막 뭐 라이브 하면서 음이 나가고 뭐 음이탈이 나더라도 그냥 그 라이브 그러니까 그 느낌이 주는 뭔가가 있다고 생각하거든요. 근데 이제 이번에 활동할 때 다 좀 그런 식으로 해가지고 너무 좋았고 되게 재밌었고 활동하면서도 저도 이제 모니터링을 하다 보니까 근데 좋은 소식도 많이 들려오고 아미 여러분들이 계속해서 내가 활동을 안 하고 있는 시점에도 멀리서 되게 많은 응원을 해주니까 너무 기쁘고 힘이 많이 됐고 너무 행복했습니다. 되게 좀 어떻게 보면 되게 짧죠. 왜냐면 뭐 이제 좀 잘 맞아떨어지지 않는 부분들이 되게 많아서 이렇게 활동도 되게 어떻게 보면은 되게 한정적으로 뭔가 한 느낌이긴 한데 그럼에도 불구하고 짧지만은 너무 되게 고맙고 되게 행복한 활동이지 않았나 그런 생각을 합니다. 되게 고마워요. 진짜 고맙고 오늘 무대도 그냥 별 생각 없이 했어요. 너무 재밌어서 나는 음이탈이 나도 재밌었을 것 같아. 뭐라 해야 될까, 맨날 음이탈이 나면 안 되겠지만 내가 잘하는 건 명확하게 있고 여러분들이 좋아해주는 그 포인트들이 있고 하니까 자신감도 있고 하니까 몰라, 그냥 오늘 무대를 망쳤어도 물론 안 망치게 했겠지. 겁나 열심히 했겠지. 그래 너무 재밌었을 것 같아. 난 그냥 여러분들 만나는 게 참 좋다. 이렇게 라이브도 어떻게 보면 지금 소통이 되고 있는 거니까 좋아. 다 좋아. 무대 망치면 어때? 물론 쪽팔리겠지. 아미들 기 살려줘야 되는데 무대 당연히 잘해야 되지. 그건 항상 디폴트야. 잘해야지. 그건 맞지만 무대 망치면 어때? 뭐 그냥 하는 거지. 물론 그냥 할 생각 없음.
겁나 잘할 거임. 아무튼 오늘 어제보다 너무 간지러운 거예요, 목이. 들숨 한 번 했는데 막 너무 간지러운 거야, 이 기도가. 기침 계속 나고 했는데, 아무튼 그런 걸